สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้จะทุ่ม 1 แล้ว กำลังค่ำกำลังมืด ฝนก็ตกเบิดมื้อ กว่าบ่าวหมีสิมาแต่ในเมืองอะ จนจะ 6 โมงเนาะ ไปตั้งแต่ 4 โมง โพดโพถนน ฝนทั้งกระเอื้อน ได้หยังกินเต๊ามื้อนี้ ลาบปลาตอง ลาบปลาตองหรือว่าลาบปลากรายนั่นเอง บ่าวหมีซื้อมาแต่ในเมืองพี่น้อง อันตัวนี้ 2 โลครึ่ง หรือว่า 2 โล 5 ขีดนั่นเอง สิทำเมนูหยังมื้อนี้ ลาบ ลาบปลา ลาบหรือว่าลาบเหนียว ลาบแหลวนะพี่น้อง ลาบปลาตอง เฮ็ดเป็นอยู่บ่ เขาเจ้าแซะแล้วเอาช้อนน่ะขูดเอาเนื้อมัน มื้อนี้ก็บ่าวหมีเข้าในเมืองไปหาซื้อเสบียงอาหาร แบบทุลักทุเล ไข่ปลาเซ มีไข่บ่ อันนี้สิเป็นแกงเห็ดละโงกพี่น้องจ๋า เห็ดละโงก 2 กิโล ซื้อมาแพงก็เลยแกงใส่น้ำได้หลาย ใส่พริกแห้งลงไป แกงหมด 2 กิโล มื้อนี้ก็บ่ได้มีแต่แค่แกงเห็ดเด้ ยังพากันลาบปลา ป๊าด แห้งน้ำหลายโพดเจ้าใส่นี่นะ น้ำมันออกจากเห็ด ข้อยบ่ได้ใส่นะอ้าย เองว่าใส่ เพราะว่าข้อยเองแกงสิหม้อใหญ่ เจ้าแกงสิหม้อน้อย อันนี้จะเป็นยอดผักติ้วนะจ๊ะ ใส่ลงไป เซาแห้งใส่น้ำ หลังจากนั้นก็จะใส่น้ำปลาร้าลงไปเลย นี่ แกงเห็ดก็บ่ได้ใส่หยังมากมายดอก ใส่แต่พริกกับน้ำปลาร้าแล้วก็ผงนัว ผงนัว ใส่ลงไป นิดนึง ในเรื่อง แกงเห็ดละโงกครั้งแรกของปีนี้เนาะ ซื้อมาจังได้กิน เห็ดปวกก็ซื้อมา แต่ยังบ่ทันได้ไปหาจักเทื่ออยู่ ช่วงนี้เห็ดออกหลายพี่น้อง บ่ว่าสิเป็นเห็ดละโงก เห็ดขม แต่ว่าออกเขตอื่น สุกแล้วท่านผู้ชม ตบท้ายด้วยผักอีตู่หอมๆ พี่น้อง ใส่เป็นส่วน แกงเห็ดละโงกของโปรดคุณยาย หอมทะลุจอ อาหารบ้านเฮาพี่น้องจ๋า สดฮ้อนๆ เนาะ แกงเห็ด ใส่ผักติ้ว ผักอีตู่หอมๆ เห็ดละโงกก็มีแต่ไข่มันเด้ กำลังออก อันนี้จะเป็นลาบปลาและมะขั่วพี่น้องจ๋า มีทั้งดิบทั้งสุก อันนี้บ่ได้เบิดเด้พี่น้อง แบ่งขั่วสองรอบเพราะมันหลาย หอมๆ ขั่วอีกหม้อพี่น้องจ๋า ลาบเหนียวหรือว่าลาบแหลว เมนูลาบปลาต้องกินกับผักสดๆ พี่น้อง อ่ะ ลงมือ ลงมือ นี่ มีแกงหน่อไม้ แกงเห็ดละโงก ต้มหัวปลา แล้วก็ลาบ ขั่วลาบปลา แล้วก็ขั่วดิบ มีทั้งดิบทั้งสุก พี่น้องจ๋า กินกับผัก อ่ะ ไข่ปลาตอง แต่คนลูกแท้ เดี๋ยวได้ไข่ปลาตองซิมเนาะ มา มา พี่น้องจ๋า เมนูอาหารวันนี้ มากินด้วยกัน มีหยังก็กินนำกันพี่น้อง ตอนนี้ 2 ทุ่มแล้วเนาะ มันก็ไปจ่องมันเนาะ กินก็กินรวมกันจังซี่แหละ บ่ได้แบ่งแยกว่าเจ้าของบ้านหรือว่าคนงาน คันแซ่บก็กินนำกัน คันจ้ำปลาแดกก็กินนำกัน ลาบปลา นานๆ ที แกงเห็ดก็ยังเคิ่งหม้อ ลาบปลาก็ยังบักหลาย ป๊าด เสียงเขียดฮ้องสนั่นอยู่กลางท่งพู้นนะ เสียงกบฮ้องสนั่นอยู่กลางท่ง ฝนก็หังก็เซาพี่น้อง ถูกใจคุณยาย อร่อยไหมคุณยาย แกงเห็ดละโงก ครั้งแรกของปีนะเนี่ย เขาจะได้กิน หังก็สิได้กิน ไปหาซื้อหลายเทื่อแล้วบ่มีพี่น้อง แต่ว่ารอบนี้ออกหลายแฮง เต็มตลาดอยู่ มื้ออื่นแฮงก็สิราคาถูก มันหลายมันขายบ่ออก เป็นได้แห้งแซ่บบ่ เมนูอาหารเย็นวันนี้ แต่ว่ากับข้าวน่ะ ถ้าเป็นตอนเช้าน่ะ แม่น้องเหมย บางทีก็สาวหลอย ถ้าเป็นตอนเที่ยงก็นี่ล่ะ ถ้าเป็นตอนเย็นก็ซอยกันเนาะ คนงาน สดร้อนๆ อากาศก็หนาวๆ เย็นๆ นะพี่น้อง สังเกตเบิ่งสาวแห้ง มื้อนี้ใส่เสื้อไหมพรม ใส่หมวก หังก็ถอดออก น้องเหมยลาวท้วงว่าใส่แล้วคือคนเป็นโรคมะเร็งนี่ เพิ่นเลยถอดออก เพิ่นอุตส่าห์ใส่หมวกไหมพรม ใส่ผ้าพันคอพุ้น มาน้องประท้วงก่อนนะ น้องประท้วงซะ เอื้อยๆ เขาว่า แห้ง กินข้าวแล้วมีของหวานเด้ นี่เมนูของหวานพี่น้องจ๋า เป็นเค้กวันเกิดบ่าวหมีอีกแล้ว อันนี้เซอร์ไพรส์ สาววันเอามาเซอร์ไพรส์เมื่อกี้นี่ ของพี่นิก ขอบคุณมากๆ นะครับ สำหรับเค้กวันเกิด สำหรับทุกปี แต่ละปีก็บ่ได้ซื้อเอง มีแต่คนซื้อให้เนาะ ปีนี้ก็บ่ได้จัดดอก ครบรอบ 40 ปี และขอขอบคุณทุกคำอวยพร แท้จริงนะ วันเกิดตั้งแต่วันที่ 7 กรกฎาคม แต่มื้อนี้วันที่ 11 แล้วพี่น้อง ตื่นมาค่ำมากันนี่แหละ ก็บ่ได้ไปไส ก็อยู่กับทุ่งไร่ทุ่งนา อยู่กับครอบครัว อยู่ง่ายๆ กินง่ายๆ เมื่อคืนนี่ก็สาวหลอย เอามาเซอร์ไพรส์เค้กวันเกิด แล้วก็ให้คนงานกินเนาะ อันนี้เค้กจากร้านสาวแสงนะจ๊ะ บ่าวหมีน่ะ 40 ปีเด้พี่น้อง เออ กูด้วยจ้ะ 42 อำมาลาน่ะ 41 เพราะว่าลูกคุณยายนี่มีบ่าวหมีกับอำมาลาแหละ ที่ไล่เลี่ย อันปีต่อปี เพิ่นได้ลูกหยังล่ะ ท้ายปีหัวปีเนาะ คนอื่นน่ะสิห่าง 2 ปี แต่ว่า แล้วก็จะบุญห่างกัน 5 ปี แม่นบ่ แม่น อ๋อ มีแต่ยายบุญละว่าห่างหมู่ ที่เหลือน่ะ 2 ปี แก่ไปอีกปีท่านผู้ชม บ่ได้แก่ซื่อๆ เด้ มาพร้อมกับโรคประจำตัว ซุมื้อนี้มีโรคประจำตัวแล้ว แก่ไปแก่มาฮอดพังไทยกึกนะคะ แท้จริงก็หมอนัดให้ไปหาหมอมื้อนี้แหละ แต่ว่าฝนตกแต่เช้าก็บ่ได้ไปหาหมอ มื้ออื่นก็สงสัยสิบ่ได้ไป เผลอๆ ก็แล้วดำนาพุ้นแหละจั่งสิได้ไปหาหมอเนาะ ช่วงนี้ก็ฝนตกซุมื้อซุมื้อ กินข้าวพร้อมหน้าพร้อมตากับคุณยาย อันนี้ก็เป็นหนึ่งอีกครอบครัวหนึ่งพี่น้องจ๋าเนาะ บ่ได้ว่าแต่คนในครอบครัวหรือว่าคนงาน รวมกันมาได้กี่หลายคนเนาะ ครับ เขาก็เหมือนญาติอีกคนหนึ่งเนาะ ที่อยู่ด้วยกันมา 4 ปีแล้ว สาวแห้ง ปีนี้ก็มาเฮ็ดนาปีที่ 4 พี่น้อง มีหยังก็แบ่งกันกิน ก็ไปมาหาสู่ เห็นในตลาดปากซองก็ทักเด้อ พี่น้องทักไปตอนนั้นน้อย เอา เอาเสวนา เพิ่นบ่เค เห็นแต่ปากช่องก็ให้ทักแน่ อายคนแต่ว่าทัก คนเห็นหลายคน อายเหรอ เอาบ่แม่น เขาช่วย ยันทัก ทักกันว่าขาดทองเหลืองอีกเนาะ ยันเขาว่า เว้นมาแถวตลาด เวลาเมือบ้านเพิ่นก็ซื้อของฝาก ซื้อขนมนมเนยไปแจกชาวบ้านอยู่เนาะ บ่แล้วบ่ได้ขอหยัง แต่เขาเจ้าก็มาต้อนรับกันเด้ มาแต่เทื่อก็มีของฝาก เพิ่นมาดำนาปีนี้ก็มีของฝากอีหยัง หมากนัด ปกติก็หมากนัดกับเกลือ แต่ว่าเกลือแล้วบ่เอาแล้ว ยังเต็มอยู่ กิน 5 ปีก็บ่เบิด หมากนัดเพิ่นปลูกเอง ปีนี้ก็ตั้งใจว่าสิไปเก็บหมากนัดบ้านเพิ่น แต่ว่าฝนบ่ตกแล้วมันเหี่ยวแห้ง ฝนมันอันนั้น ไฟมันสุกก่อนเลย เป็นเยอะ เป็น ดก บ้านเขาเจ้าดกหมากไฟนั่น ขายมาขายอยู่ บ่ได้ขาย บ่ได้ขาย ขอกินก็ได้ แล้วขอกินแบบกระตาน บ้านเขาเจ้านะมันหลาย ให้ก็หมากหวดนี่นะ หมากหวดก็หลาย ไปงาน แกงเห็ดละโงกยังอยู่ในแห้ง น้ำหัว เครื่องหม้อ คันมันเหลือก็ไปกินมื้ออื่นคือเก่าพี่น้องจ๋า ลาบปลาก็ยังเหลือบักหลายๆ หนึ่ง อัดมันจุกเลยนะ เยอะเด้อ จอยเทิงบ่แกงเห็ด เยอะ ฝนมาอีกแล้วซุมเจ้า โพดโพ มื้อนี้แฮง ตั้งแต่พายุเข้าฝนตกนี่มีมื้อนี้แหละ ที่ฝนตกแฮงตกเบิดมื้อ แต่เก่าน่ะฝนตกรินปล่อยๆ มื้อนี้เบิดมื้อ อ่ะ สด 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 เอาแฮง ซุมื้อนี้แยกกันนอน แยกกันนั่งแล้วบ่กับบ่าวเต๋า ได้ข่าวว่าบ่าวเต๋าก็เข้าไปนอนห้องแอร์บ่ แม่น แต่บ่ทันไล่ค่าโตเลย บ่ทันไล่ค่าโต มันสิขายครัวกิน ขายแบบใด อันคืนละหรือว่าเป็นรายเดือน คืนละ คืนละ 5,000 นะ คืนละ 5,000 คืนละ 5,000 กีบ รายเดือนนี่คือ กูก็ไม่ว่าสิเอาอีแฮง เฮ็ดบ่เป็นปานนี้ เฮ็ดจนบ่ออกเลย คันเฮ็ดเป็นมึงมีลูกแล้ว เฮ็ดจนบ่ออก เป็นสำนั้นละ มีท้องตายไปเลยนะ จักแล้วไปอยู่เอาก็เอามาลายอาจสิมีลูกบ่จัก ฝนตกรินปล่อยๆ อีกแล้ว ตอนนี้น้ำเต็มไฮ่เต็มคันพี่น้อง ตกทุกพื้นที่ ตก ตกแท้ตกว่าเนาะ ตกบ่ได้หยุดบ่ได้หย่อน มีมื้อวานแหละที่บ่อันนั้นน่ะ ไม่แรงมันไปกันฝนก็บ่อยู่ แล้วลำน้ำซิกเมื่อเช้าเมื่อกับปานคณะช่วยอ้ายกันนะ นี่แหละเมนูอาหารพี่น้อง เมนูบ้านๆ อาหารง่ายๆ สไตล์บ้านนา ก็มักกินแนวนี้พี่น้องเนาะ เดี๋ยวมื้ออื่นตอนเที่ยง มื้ออื่นบ่ต้องนึ่งข้าวหลายเด้อตอนเช้า เพราะว่าตอนเที่ยงน่ะสิกินข้าวเจ้า กินข้าวสวย น้ำมันเนี่ยดีนะ สิผัดกะเพราอาหารทะเล ผัดกะเพรา กะเพรากุ้ง ปลาหมึก หุงข้าวไว้โลดหม้อใหญ่ แต่พวกปั่นข้าวมัน ปกติยามมื้อเช้านึ่งข้าวจักหวดนี่ สองหวด นึ่งข้าวสองหวดพี่น้อง ทีละสองหวดนะจ๊ะ คนมันหลาย เพราะว่ากลางเว็นน่ะกะหลายคนมากินเนาะ บ่ว่าสิเป็นเขาสาวร้อย บ่าวออยจั่งซี้นะ บางทีก็ผู้นั้นผู้นี้มาซอยเนี่ย ขยายมาลุงเลิน บางเทื่อก็มากินข้าวพี่เนาะ ยายลุน กับข้าวก็อย่างที่เห็นล่ะ กะ บ่มีผู้มาครับ สองสามอย่างแต่ละมื้อ มื้อนี้ก็เอิ้นยายมาอยู่เด้ มากินลาบปลาเด้อ โทรหาเพิ่น เพิ่นบอกว่าเพิ่นกินแกงเห็ดละโงก เพิ่นก็ซื้อเห็ดละโงกพี่น้อง ยายลุนเพิ่นก็ซื้อเห็ดละโงก เพิ่นก็เลยกินแกงเห็ดละโงกเนาะ ก็เลยบ่มีไผมากินลาบปลา บ่าวหมีอุตส่าห์ซื้อปลามาตัวบักใหญ่ ปลากาย 2 โลครึ่ง เอา อยากไปดูปลาค่อเป็นเรื่องเรื่องคนน้อง มันลงไปเลยมันขึ้น โอ้ มันเป็นยังไง มื้อนี้บ่มีกับข้าวในเมืองก็ซื้อเสบียงอาหารมาบักหลาย ซื้อหมูมา 13 โล ซื้อเห็ดละโงกก็ 2 โลเนาะ สั่งนำสาวันโลหนึ่ง ซื้อมาแต่ในเมืองโลหนึ่ง ก็เอามาแกงกินนำกันนั่นล่ะ ปลาเค็งปลาดุกต้องไป ปลาดุกไปเบิ่งได้ แล้วก่อนสอนหนัง ก่อนหนังมันจะปะ เรื่องปลานะครับ เบิดปลาเรื่องนะครับ น้องเหมยเนี่ย กินข้าวกับปลากระป๋อง แล้วแล้ว กินไว้ประจำ มาข้ามด้วย ธรรมดา บ่อิ่มเลย มาม่าเบิดจักห่อกินแล้วไปรอบหนึ่ง สองห่อ พู้น ต้มเป็ดอีกหม้อหนึ่ง ต้มเป็ดอีกหม้อหนึ่ง ขึ้นมา ขึ้นมาแล้วกินข้าว เพิ่นต้มมาม่าแหน่ กินต้มเป็ดแหน่ เพิ่นก็เลยหย่าก่อน บ่แม่นกับข้าวบ่ถูกปากเด้อพี่น้อง ก็หลายอย่างหลายแนวกิน ดำนาไอ้อ้อยบอก เอาอีกนะ หาย หายละหาย ก้มหิวข้าวมันยังหายอยู่ มาม่าบ่มีก็ซื้อให้ สามลังพุ้นน่ะ สามกล่อง เจอเลยอยู่บ้าน แม่งอันจับมาคือหัว เสียงกบฮ้องสนั่นอยู่พี่น้อง อยู่กลางทุ่งนา ฝนตกปอยๆ พี่น้องจ๋า มาฮอดนี่ก็สิขอเก็บภาพบรรยากาศเพียงเท่านี้ ขอบคุณทุกกำลังใจ พรุ่งนี้ก็ทำนาเหมือนเดิม จนกว่าสิแล้วพุ้นแหละพี่น้อง ไปแล้ว สบายดี